సయ్యారే సయ్యా జనజానపదాలకు స్వాగతం సుస్వాగతం. మనం ఎవరం ఏ స్థాయిలో ఉన్నా మన మూలాలన్నీ పల్లెల్లోనే. పల్లె సీమలు వికసించినప్పుడే సంపూర్ణ దేశాభివృద్ధి సాధ్యమవుతుంది. అభివృద్ధి మాటకేం గాని మన గ్రామంలో చాలా మార్పులొచ్చాయి. ఒకప్పుడు ఊరెళ్తే వినిపించే జానపదాలు ఇప్పుడు లేవు. టీవీలు ఎఫ్ఎంల మోతతో అవన్నీ మూగబోయాయి. ఇదే సమయంలో పుల్లితెర పోటీల పుణ్యమాని జానపద బాణీలు చాలా పాపులర్ అయ్యాయి. ఇప్పుడు పల్లెల్లో సంబరాలకు ఎంత ఖర్చు పెట్టినా ఊరుమ్మడి సందడి లేదు. ఒకప్పటిలా ఉత్సవాలకు ఊరందరూ హాజరు కావడం లేదు. వన్స్ మోర్ పద్యాల జాడే లేదు. అంతా డాన్స్ బేబీ డాన్స్ సందడి. హరిదాసు, కొమ్మదాసు, గంగిరెద్దు మనలాగే పండక్కి మాత్రమే వచ్చే అతిథులయ్యాయి. పల్లెలు మారుతున్నాయి, ఊర్లు మారుతున్నాయి. ఈ మార్పుతో మన సంప్రదాయాలు మారుతున్నాయి, మన పల్లె పాటల జాడలు మారుతున్నాయి. అందుకే మా సయ్యారే సయ్యా నడుం కట్టింది. పల్లెల్లో మరుగున పడిపోతున్న పల్లె పదాలను వెలికితీసే ప్రయత్నం చేస్తుంది. ఈ ప్రయత్నంలో మనం ఇప్పుడు వరంగల్ జిల్లాకు చేరుకుందాం. ఇదిగో మీరు చూస్తున్న ఈ కళాకారుడు హింగే అరవింద్ కుమార్. ఇతనిది వరంగల్ జిల్లాలోని ఉల్లిగడ్డ దామెర అనే చిన్న గ్రామం. కాకతీయ యూనివర్సిటీలో ఈ అరవింద్ పీజీ పూర్తి చేశాడు. చిన్నప్పటి నుండి పాటలంటే చాలా ఇష్టమట. మీరు చూస్తున్న ఇతను అరవింద్ తండ్రి బాబురావు. పీఈటీ టీచర్ గా రిటైర్ అయ్యాడు. ఇతను కూడా మంచి గాయకుడే. తండ్రి కొడుకులిద్దరూ రోజూ సాధన చేస్తుంటారు. అరవింద్ కు పాటల మీద ఉన్న ఇష్టానికి తండ్రి మంచి ప్రోత్సాహాన్ని అందిస్తుంటాడు. ప్రస్తుతం కాకతీయ యూనివర్సిటీలో జూనియర్ అసిస్టెంట్ గా పనిచేస్తున్నాడు. అటు పని ఇటు పాట రెండూ నాకు రెండు కళ్లంటాడు మన అరవింద్. చుట్టుముట్టు పల్లెల్లో పల్లెపాటలు సేకరిస్తుంటాడు. ఆ సేకరించిన పాటలను అనేక వేదికల మీద పాడి వినిపిస్తుంటాడు. మన సయ్యారే సయ్యా కోసం ఈ అరవింద్ పాడుతున్న ఈ పల్లెపాట వినండి. ఈడ చూసినా ఆడ చూసినా యాడ చూసినా జాడ తెలువలే, నువ్వు యాడ ఉన్నవో జాడ చెప్పుతే జాడ కొరకు నేనాడి కొత్తరా, నువ్వు ఏడేడా పోతివిరో ధర్మాపురపు సాంబా, నువ్వు ఎక్కడ పోతివిరో ధర్మపురపు సాంబా, ఏడేడా పోతివిరో ధర్మాపురపు సాంబా, నువ్వు ఎక్కడ పోతివిరో ధర్మపురపు సాంబా, చింతకిందిల చెక్క కొడుకు అవ్వా ఎలడంత లేని పూరడు, కొంటె పాటలు పాడుకుంటున్నా ఎట్టబడి ఈలలు కొడతాండు, కొంటె పాటలు పాడుకుంటున్నా ఎట్టబడి ఈలలు కొడతాండు, ఇరిగాని కొడుకు సారిగాడు వరుసకు మరిదేగారా, వదినే మా అన్న ఏడని సరసమాడుతాండు, వదినే మా అన్న ఏడని సరసమాడుతాండు, సినిమా టాకిసుకాడా నీ కోసం నేనుంటే, సినిమా టాకిసుకాడా నీ కోసం నేనుంటే, కొల్లార మెల్లంత కొడుకు మల్లిగాడు నీడిల్ తాగే పూరడు, పుట్టుకలు దౌడకు పోసి అత్తో నా సక్కని సుక్క నిన్ను చూస్తే నాకదేందో అత్త పక్కకు వచ్చి సినిమా చూడత్తా అని నన్ను లాయిరి చేస్తాండ్రో ధర్మాపురపు సాంబా, నువ్వు అప్పుడు ఎక్కడ పోతివిరో ధర్మపురపు సాంబా, నన్ను లాయిరి చేస్తాండ్రో ధర్మాపురపు సాంబా, నువ్వు అప్పుడు ఎక్కడ పోతివిరో ధర్మపురపు సాంబా, సాంబా బాబా బాలిగాడు బాజార్లు తిరుగుతాడు, మా బాబా బాలిగాడు బాజార్లు తిరుగుతాడు, మా అత్త శివ సత్తి శివాలు దువ్వుతాది, మా అత్త శివ సత్తి శివాలు దువ్వుతాది, మా మావ మంత్రగాడు మంత్రాలు చేస్తాడాడు, మా మామ మంత్రగాడు మంత్రాలు చేస్తాడాడు, మా ఆడిబిడ్డ చూడు అది మూడు ముచ్చట్లది, మా ఆడిబిడ్డ చూడు అది మూడు ముచ్చట్లది, మా యారాలు అది చూస్తే అటు ఇటు ఉంటది, నీ కొంపలనే నసలుండనురో మా అవగారింటికి పోతా, నువ్వు చెప్పినట్టల్లా ఆడనురోనే పురుగుల మందు దాగుతా, నీ కొంపలనే నసలుండనురో మా అవగారింటికి పోతా, నువ్వు చెప్పినట్టల్లా ఆడనురోనే పురుగుల మందు దాగుతా, పంచగట్టుకొని ప్రపంచమేలే పటేలు వైతివిరో సాంబా పటేలు వైతివిరో, పంచగట్టుకొని ప్రపంచమేలే పటేలు వైతివిరో సాంబా పటేలు వైతివిరో, పోతిగట్టుకొని నీతులు చెప్పే దొరవైపోతివిరో సాంబా దొరవైపోతివిరా, దోతిగట్టుకొని నీతులు చెప్పే దొరవైపోతివిరో సాంబా దొరవైపోతివిరో, పోసు పెట్టిన కూర
తిన్నమా పోసు పెట్టిన కూర ఒకనాడన్న తిన్నమా నీసు కూరన్న మాట మనకెరకలేదురా సాంబా నీసుకోరన్న మాట మనకెరుక లేదురా సాంబా నరకమాయ ఓరోరి సాంబా నీతో సంసారం ఏగలేనురా ఏతుల సాంబా పొత్తుల సంసారం ఏగలేనురా ఏతుల సాంబా పొత్తుల సంసారం ఏరుబడి మనమే కేరబుందం మాట ఇనర సాంబా నీ తాడు దెబ్బతల పండు వలగ నన్ను దోల్కపోర సాంబా నీ తాడు దెంపతల పండు బలుగ నన్ను దోలకపోర సాంబా నీ తాడు దెంపతల పండు బలుగ నన్ను దోలకపోర సాంబా నీ తాడు దెంపతల పండు బలుగ నన్ను దోలకపోర సాంబా భలే పాడాడండి మన అరవింద్ కుమార్. పల్లె పాటలు వింటే నిజంగా మన పల్లెలు గుర్తుకొస్తాయి. మన చిన్ననాటి జ్ఞాపకాలు మదిలో మెదులుతాయి. అందుకేనేమో పల్లెలే దేశానికి పట్టుకొమ్మలన్నారు. పల్లెలు దేశానికి పట్టుకొమ్మలైతే అభివృద్ధికి మొదటి పునాది అమ్మ. అమ్మ నోట కమ్మని పాట వింటే ఎంత మధురం, మనసు కూడా మరువతరం కాదు. అమ్మ పాట, ఆ కమ్మని పాట మీరు వినండి. అమ్మ నన్ను కన్నందుకు వందనాలు, అమ్మ నన్ను సాధినందుకు వందనాలు, అమ్మ నన్ను కన్నందుకు వందనాలు, అమ్మ నన్ను సాధినందుకు వందనాలు, అమ్మ నన్ను కన్నందుకు వందనాలు, అమ్మ నన్ను సాధినందుకు వందనాలు. పాలతో ప్రాణం పోసి పెరుగుతో అన్నం పెట్టి, పాలతో ప్రాణం పోసి పెరుగుతో అన్నం పెట్టి బుగ్గలరిపోకుండా ముద్దులన్నీ గుమ్మారించి, బుగ్గలరిపోకుండా ముద్దులన్నీ గుమ్మారించి కంటి రెప్పవల చూసినవమ్మ, కోటి ఆశలతో పెంచినవమ్మ. అమ్మ నన్ను కన్నందుకు వందనాలు, అమ్మ నన్ను సాధినందుకు వందనాలు, అమ్మ నన్ను కన్నందుకు వందనాలు, అమ్మ నన్ను సాధినందుకు వందనాలు. పల్లేరుల కాలంలోన పరిగెలేరే రోజుల్లోన, పల్లేరుల కాలంలోన పరిగెలేరే రోజుల్లోన ఎండకు పోనీయలేదు, వానకు రానియలేదు, ఎండకు పోనీయలేదు, వానకు రానియలేదు, చేతులనే ఉయ్యాల గట్టినవు, కోకిలవైను పాట పాడినవు. అమ్మ నన్ను కన్నందుకు వందనాలు, అమ్మ నన్ను సాధినందుకు వందనాలు, అమ్మ నన్ను కన్నందుకు వందనాలు, అమ్మ నన్ను సాధినందుకు వందనాలు. కొమ్మకు అమ్మే ప్రాణం, రెమ్మకు అమ్మే ప్రాణం, పువ్వుకు అమ్మే జీవం, కాయకు అమ్మే జీవం. కొమ్మకు అమ్మే ప్రాణం, రెమ్మకు అమ్మే ప్రాణం, పువ్వుకు అమ్మే జీవం, కాయకు అమ్మే జీవం. అమ్మ లేనిదే లోకం లేదు, అమ్మల కన్నా దైవం లేదు. అమ్మ నన్ను కన్నందుకు వందనాలు, అమ్మ నన్ను సాధినందుకు వందనాలు, అమ్మ నన్ను కన్నందుకు వందనాలు, అమ్మ నన్ను సాధినందుకు వందనాలు, అమ్మ నన్ను కన్నందుకు వందనాలు, అమ్మ నన్ను సాధినందుకు వందనాలు, అమ్మ నన్ను కన్నందుకు వందనాలు, అమ్మ నన్ను సాధినందుకు వందనాలు. మీరు చూస్తున్న ఈ కళాకారుని పేరు దుప్పేటి రవి. ఇతనిది కూడా వరంగల్ జిల్లా నడికుడ అనే చిన్న మారుమూల పల్లె. ఇంటర్ వరకు చదువుకున్నాడు. చదువుకోవాలని తపన ఉన్నా ఆర్థిక పరిస్థితులు అనుకూలించని కారణంగా చదువుకు మధ్యలోనే స్వస్తి పలికాడు. ఈ రవికి చిన్ననాటి నుండే పాటలంటే ఎంతో ఇష్టం. కానీ పాటల మీద మనసు పెడితే పూటకెళ్లని పరిస్థితి. ఇటు కూలీ పనులు చేసుకుంటూ తను విన్న పాటలు పాడుకునేవాడు రవి.
ఇతను పాడుతున్న పాటలు చుట్టుముట్టు వాళ్లు ఆసక్తిగా వినేవాళ్లు. నీకు మంచి గొంతుంది, మంచి పాటగాడిగా ఎదుగు, ఈ పనులు మానేయ్ అనేవాళ్లట. వాళ్ల మాటలనే ఆదర్శంగా తీసుకుని చిన్న చిన్నగా ప్రభుత్వం నిర్వహించే పథకాల ప్రచారంలో తాను పాల్గొని చుట్టూ ఉన్న పల్లెల్లో తన పాటలు వినిపించాడట. మన రవి నిరుపేద కుటుంబంలో పుట్టి పాట మీదున్న మనస్సును చంపుకోలేక పాటనే తన బతుకు బాటగా ఎంచుకున్నాడు. అమ్మ చేతు